พี่น้อง ยังบ่จบเท่านี้ กระแสดราม่า กันจอมพลัง ฮีโร่สำหรับหลายๆ คน ฮีโร่ชายแดนไทยเขมร ฮีโร่แผ่นดินไหว ฮีโร่น้ำท่วมอะไรทำไมหลายอันหลายอย่าง ลาวไปซอยเบิดพี่น้องเอ๋ย บัดนี้มีประเด็นกับชายแดนเขมรนี่ละ ลาวบริจาคนั่นบริจาคนี่ให้กองทัพไปสร้างถนนก็ดี สร้างเสีย อันสร้างรั้วก็ดี หรือว่าสิเป็นอันเสื้อเกราะบริจาคให้ไปก็ดี บัดนี้ก็เลยมีกระแสว่า อ้าว เป็นหยังกองทัพบ่มีงบประมาณติ กองทัพบ่มีเงินซื้อติ คือจะได้มาเรี่ยไรบริจาคอันนั้นอันนี้ พะนะว่าน่ะ เขาบอกว่างานนี้นะจะเป็นงานของรัฐบาล การที่ให้คนนอกเข้าไปช่วยเนี่ยมันแสดงถึงว่ารัฐบาลน่ะไม่มีกำลังพอที่จะดูแลในด้านนี้ ว่าซั่นว่านั่นน่ะ บัดนี้นี่ ทางพลตรีวินไทย พลตรีวินไทย สุวารี โฆษกกองทัพบกก็เลยออกมาให้สัมภาษณ์ว่า มาชี้แจงว่า ทางกองทัพบกยืนยันว่ากองทัพบกไม่ได้ขาดแคลน ไม่ได้ร้องขอเรื่องอาหารของทหาร บังเกอร์ของทหาร ถนนทางยุทธศาสตร์ แต่บางครั้งลำบากใจที่จะปฏิเสธ ลำบากใจปฏิเสธ เขาบริจาคมา เฮาก็ลำบากใจ ความจริงเฮาบ่ได้ขาดแคลน เฮาบ่เคยร้องขอ ว่าซั่นว่านั่นน่ะ บัดนี้ทางก่อนกันจอมพลังก็เลยงัดหนังสือออกมาเบิ่ง ว่านี่เป็นหนังสือที่ร้องขอมาในการขออะไรสักอย่างนี่ล่ะ ลาวก็เลยจัดสรรเสื้อเกราะไปให้ ว่าซั่นว่านั่นน่ะ บัดนี้ลาวก็มาเขียนโพสต์ว่า ผมพูดกับพี่น้องทหารตำรวจที่รักเสมอ อะไรที่ทำให้กับทหารตำรวจแนวหน้าปลอดภัย เข้าใกล้ชัยชนะในเวลานั้นผมทำหมด ผมอยากให้ทุกคนได้กลับบ้านไปเจอครอบครัว ชุดเกราะเป็นสิ่งที่ช่วยชีวิตพวกเขาได้จริง ว่าซั่นว่านั่นน่ะ เพราะว่าตอนนั้นเนาะ มันก็มีการเก็บกู้ระเบิดเนาะ ทั้งพุ้นละมันมาวางระเบิด วางกับระเบิด ไทเฮาก็เหยียบกับระเบิดดีดี พี่น้อง จักหน่อยก็ข่าวว่าเหยียบกับระเบิดอยู่หม่องนั่นหม่องนี่ ลาวก็เลยบริจาคเสื้อเกราะไปนี่ละ เพื่อจะได้ช่วยเหลือทหารตำรวจตระเวนชายแดน ให้เขาปลอดภัย ให้เขาได้กลับบ้านอย่างปลอดภัย พะนะว่านั่นน่ะ ข่าวกันตุยขลายช่วงนั้นพี่น้อง ให้คนกันเห็นอกเห็นใจนะ ก็ซอยบริจาคเต็มที่แล้วเนาะเฮ้ย บัดนี้กันก็เอาไปช่วยเหลืออีหลี สร้างนั่นสร้างนี่อีหลีพี่น้องเอ๋ย แต่ว่ามีคนสงสัยว่าถ้ารัฐบาลคือบ่เฮ็ดเอง เป็นหยังจั่งมาขอรับบริจาค ลางคนก็ให้ความเห็นว่าคันถ้ารัฐบาลตั้งงบนั่น ขอผ่านขั้นตอนนั่นขั้นตอนนี้มันล่าช้า ถ้าให้คุณกันจัดการเลยนี่มันสิเรียบร้อยทันใจทันทีทันใดพี่น้องเอ๋ย แต่กองทัพนั่นล่ะ พลตรีวินไทยก็ออกมาให้สัมภาษณ์ว่าบ่เคยขาดแคลนแล้วก็บ่เคยร้องขอเด้อ เขาบริจาคมาเฮาก็ยากที่จะปฏิเสธว่าซั่น พลตรีวินไทยโฆษกกองทัพว่าพี่น้องเอ๋ย บัดนี้นี่ คุณไอ้รัชนก สส พรรคประชาชน ก็เลยถามไปว่า ชั้นผู้น้อยที่เขาอยู่หน้างาน เขาอยู่ชายแดนน่ะ เขาต้องการอะไรทำไมน่ะ ทางกองทัพนั่นบ่รู้เกี่ยวกับเบื้องล่างแม่นบ่ เพราะว่าทำให้ชั้นผู้น้อยน่ะไปขอบริจาคทั้งนั้นทั้งนี้ ทั้งเทิงนั่นบ่รู้ความต้องการเขาแม่นบ่ หรือว่าเขาขอความต้องการอันนั้นอันนี้ไปเขาก็บ่ได้ เขาเลยไปขอทางอื่น ทั้งเบื้องบนนั่นบ่ช่วยเหลือเขาเต็มที่แม่นบ่ คุณไอ้ก็ถามไปพี่น้องเอ๋ย บัดนี้นี่ เอาผู้เบื้องบนมาตอบคำถาม ก็เลยบ่เข้าใจว่าผู้เบื้องล่างมีปัญหาอีหยัง กองทัพมั่วซั่ว ว่าซั่น ลาวใช้คำว่ากองทัพ ฉันรู้สึกว่ากองทัพมั่วซั่ว บัดนี้โฆษกกองทัพบกก็บ่พอใจ มาว่าทหารมั่วซั่ว มาว่ากองทัพมั่วซั่ว คุณเว้าจั่งซี้ก็เหมือนกับว่าคุณบ่เป็นมิตรกับทหาร ว่าซั่นว่า คุณไอ้ก็ตอบว่า อีฉันเป็นมิตรกับทหารชั้นผู้น้อย อีฉันเป็นมิตรกับทหารผู้ที่เขาปฏิบัติราชการ อีฉันเห็นอกเห็นใจเขา อีฉันอยากช่วยอยากดูแลอะไรทำไม ลาวก็ว่าไปพี่น้องเอ๋ย นั่นละเป็นประเด็นดุเดือดทั้งตอนนี้ หลายคนก็สนับสนุนคุณกันนั่นละ ว่าคุณกันนั่นไปช่วยเหลือเต็มที่ บุกน้ำลุยไฟลาวไปเบิด หม่องเป็นตาย้านปานใดลาวก็ไปเบิด เขาก็ยกโป้ให้คุณกันเป็นฮีโร่พี่น้องเอ๋ย ขนาดคุณรัชนก คุณไอ้รัชนกตั้งแต่กี้เถียงกับคุณกันเนาะ บัดนี้ก็ยังมายอมรับว่า ฉันจึงเข้าใจว่าอย่างนี้แหละ ทหารชั้นผู้น้อยจึงยกให้คุณกันเป็นฮีโร่ เพราะว่าเขาต้องการอะไรคุณกันก็จัดให้ พะนะว่า คุณรัชนกออกมาย่องคุณกันได้ดี ติดตามตอนต่อไปพี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ